สวัสดีเจ้า แม่แอนนี่ชวนแซ่บแบบเมียงๆ มาแหมแล้วเจ้า มาเยียะหยัง มาเยียะหยังวันนี้ เยียะกิ๋นเยียะครบมาหลายวันแล้วเนาะ วันนี้ขอเป๋นสายเส้นพ่องเจ้า วันนี้แม่แอนจะเยียะเส้นหมี่น้ำปลากระป๋องเน่อเจ้า สูตรนี้จะบ่ใส่ปลาร้านะ จะใส่อยู่แค่นี้นะเจ้า แม่แอนจะเน้นเยียะแบบง่ายๆ เน่อทุกคน ปะเฮามาเยียะพร้อมกั๋นเลยเจ้า กระชายนะเจ้า ไปล้างทำความสะอาดกั๋นก่อนเนาะ แม่แอนก็จะใส่แค่พริกแห้ง หอมขาว หอมแดง กะปิ แค่นั้นเอง แล้วก็กระชายปลากระป๋องต๋ำรวมกั๋นลงไป หอมนั่นก็เอาไว้จาวเน่อเจ้า ล้างทำความสะอาดกั๋นก่อน กระชายแช่ไว้หน่อยก็ดีนะคะ เพราะว่ามีแต่ขี้เปื้อะ เอาเส้นหมี่มาแจ่เจ้า เดี๋ยวเฮาจะทำก๋านลวก ตี้จริงนี่กิ๋นกับขนมเส้นก็ได้นะ แต่วันนี้มีใจ๋อยากกิ๋นเส้นหมี่เจ้า ตั้งน้ำลวกเส้นหมี่ก่อนเจ้า แล้วก็มาต๋ำน้ำพริกนะเจ้า ใจ๊ครกเดิมตี้เฮาต๋ำหอมตะกี้เปื้อจะเอาไปจาวนะเจ้า แม่แอนก็จะใส่พริกแห้งหอมขาวต๋ำรวมกั๋นไปก่อนเน่อเจ้า ต๋ำลงไปหื้อมันเหลียกนะคะ ต๋ามตี้เฮาต้องก๋าน ละไว้หั้นก่อน งวยมาหาหอมเจียวหื้อหมดสู วันนี้ก๋านทำงานล้มเหลวนะเจ้า บ่ได้ถ่ายหื้อดูต๋อนท้ายเด้อ หอมเจียวไหม้ไปหน่อยเด้อสู เฮาก็มาใส่กระชายเจ้า ใส่กระชายนะคะทุกคน นี่ล้างทำความสะอาดหั่นแล้วนะเจ้า สีมันก็จะเป๋นจะเนี่ยเนาะ กระชายก็ได้ล้างแล้ว แต่ว่าเหมือนดูจะมีขี้เปื้อะอี้นะสู แต่บ่ใจ้นะ สีมันจะเป๋นจะอี้อยู่แล้วเจ้า มันเป๋นกระชายตี้แบบเปิ้นขุดมาขายอี้แหนะ มันบ่ใจ้ในกาดตี้เป๋นมัดเป๋นมัด อันนั้นขาวสะอาดโจ๊ะโพะงามขนาด แล้วก็ใส่กะปิเจ้า ใส่กะปิลงไปนะคะ ใส่กะปิแล้วต่อด้วยหอมแดงนะเจ้า ต่อด้วยหอมแดง แล้วก็อันสุดท้ายของเฮานั่นก็เป๋นปลากระป๋องเจ้า ตี้แม่แอนใส่แบบนี้เพราะหยังฮู้ก่อ เกยบอกทุกครั้งเลยเจ้า ถ้าใส่ต๋ำรวมกั๋นนี่มันจะคิวขึ้นแก่นต๋าเจ้า สุดท้ายท้ายสุดใส่ปลากระป๋องเจ้า วันนี้จะใจ๊ปลากระป๋องอยู่นึ่งกระป๋องเน่อเจ้าทุกคน ถ้าใผอยากเยียะปริมาณนักๆ หรือว่าน้ำแบบเข้มข้นก็ใส่หลายกระป๋องก็ได้ เฮาก็เน้นๆๆ มันแบบนี้นะเจ้า อันนี้นี่ต๋ำบ่ได้นะสู สะแลดใส่แก่นต๋า ใจ๊น้ำมันเดิมตี้เจียวหอมตะกี้ ก๋านทำงานล้มเหลว หอมเจียวไหม้ไปหน่อยโซะ เออ เจียวหอมแดงไปก่อนเจ้า หอมแดง เพราะว่าอย่างตะกี้เจียวหอมตวย ต๋ำน้ำพริกตวยนะสู เดี๋ยวก็ง่อยไปง่อยมาเนี่ย เออ นั่นน่ะ เจียวหอมแดงเจ้า เจียวหอมแดง หอมขาวลงไปหื้อมันหอมเจ้า และกำเดียวเฮาจะเอาน้ำพริกตี้เฮาต๋ำ เจียวหอมสองอย่างหื้อมันหอม หื้อมันเหลืองได้ตี้เน่อเจ้า กำเดียวเฮาจะเอาน้ำพริกนะเจ้า ตี้เฮาต๋ำนะเจ้า น้ำปลากระป๋องตะกี้ลงไปผัดนะเจ้า ลงไปผัดพร้อมกับมะเขือเทศเน่อสู ตี้จริงนะเจ้า จะกิ๋นกับเส้นอะหยังก็ได้นะ แต่ว่าขนมเส้นก็ได้ ผักตี้ใจ๊กับก็เหมือนกับตี้เฮากิ๋นกับขนมเส้นทั่วไปเลยเจ้า ผักบุ้ง ถั่วงอก กะหล่ำ แล้วแต่เน่อเจ้า แม่แอนก็จะเอาผัดลงไปพร้อมกับมะเขือส้มอี้ตวยเน่อทุกคน บางตี้บางแห่งเปิ้นต๋ำแผวขิงใส่ปู๊นนะเจ้า แต่แม่แอนบ่มักนะเจ้าเนาะ เฮามักรสชาติใดเฮาก็ทำรสชาตินั้นเจ้า เติมน้ำเดือดสะบุนสะบุนได้ตี้แล้ว พอมาดูว่ามะเขือส้มมันเละมันแตกแล้วก็เป๋นอันเสร็จเรียบร้อยเจ้า ผักตี้ใจ๊อุยในวันนี้ก็มีแต่หอมป้อมเน่อทุกคน แต่ผักตี้ใจ๊กิ๋นกับมีปะเล่อเจ้า มาเด้อ เถิงเวลามาตอนแล้ว วันนี้สายเส้น ใผอยากกิ๋นเส้นหมี่น้ำปลากระป๋องเน่อเจ้า ง่ายๆ สะดวกสบาย ใผก็เยียะได้ ลองดูคลิปของแม่แอนแล้วทำต๋ามได้เลยเจ้า มาเด้อ มาเด้อ เส้นหมี่น้ำปลากระป๋อง เหมาะขนาดเจ้าทุกคน หอมกระชายมากๆ เลยเจ้า มาเด้อทุกคน มาตักเอา เหมาะขนาดเจ้า ลำเด้อ